안녕하세요. 여행작가 김작가입니다. 김작가 현재 나와 있는 곳은 전라남도 해남군하고도 땅끝말까지 내려왔습니다. 자전거를 타고 여기까지 온 게 아니고 자동차에다가 자전거를 이렇게 싣고서 와가지고 이곳에 조립을 해가지고 이곳에서 여행을 시작하려고 이렇게 준비를 하고 있습니다. 그래도 4시간 걸려가지고 온 건 무척이나 빨리 온 겁니다. 자전거로 오면 여기까지 5일 꼬박거리는 곳을 4시간 만에 힘차게 달려서 여기까지 왔습니다. 현재 이곳은 해남 땅끝마을의 공영주차장. 요즘은 또 성수기가 아닌지 탱 비어 있어 가지고 아주 편안하게 이곳에 주차를 하고서 이곳에서부터 자전거를 타고서 섬 투어를 시작하도록 하겠습니다. 자, 바로 저쪽 방향으로 출발합니다. 자, 현재 해남 땅끝마을 여객선 터미널 주변까지 나왔습니다. 땅끝에 오면은 뭐가 있냐 하면은 이렇게 땅끝 비가 있습니다. 한반도 최남단에 있는 땅끝 비가 여기 있습니다. 바로 앞쪽에 여객선 터미널이 있고 저쪽에 앞쪽에 보면은 유장보고호 배가 지금 저쪽에 노하도 쪽으로 다 들어가려고 지금 준비를 하고 있는 상태입니다. 자, 바로 땅끝입니다. 땅끝에서 내려다 보면은 바로 청길 낭떠러지가 있을지 알았더니만 바닷물 때문에 청길 낭떠러지는 보이지 않고 바닷물만 잔잔하게 흐르고 있고 현재 바람이 강하게 불고 있습니다. 바로 앞쪽에 보이는 특이한 형상의 2개의 바위, 그 사이로다가 일출이 떠오르는 풍경을 찍기 위해 가지고 1월 1일에 많은 사진작가들이 몰려드는 곳, 저도 이곳에 와서 사진 찍으러 왔다가 사진을 못 찍고 돌아간 기억이 있는 곳입니다. 회덮밥으로다가 주문을 했습니다. 일단 해안가에 왔으니까 향긋한 바다 향기를 맡고 싶어 가지고 회덮밥으로 주문을 했습니다. 자, 회덮밥에는 초장을 좀 붙여가지고 회를 좀 집어 먹다가 밥을 비벼가지고 안찬해가지고 맛있게 먹도록 하겠습니다. 자, 해남의 회를 맛을 보도록 하겠습니다. 새우가 다 튀어버네. 다 튀어버렸어요? 자, 땅끝항 여객선 터미널입니다. 이곳에서 섬에 들어가는 승선표를 끊어가지고 출발하도록 하겠습니다. 지금 이제 배가 지금 대기하고 있어가지고 자전거를 끌고 안쪽으로 들어가고 있습니다. 자, 안쪽에 들어와가지고 한쪽 옆에다가 지금 자전거 주차를 했습니다. 또 자전거가 완전히 기차 길이만 하다 보니까 이제 신경 써가지고 이쪽 벽면에다가 바싹 붙여가지고 이렇게 주차를 했습니다. 자, 이제 자전거를 주차하고 선실을 가기 위해 가지고 이제 선상에 올라왔습니다. 바로 앞쪽에 보면은 땅 끝에서 노하도까지 가는 겁니다. 땅 끝에서 산양항에 도착을 해 가지고 일단은 노하도 일주를 해 가지고 이제 진행을 하겠습니다. 배를 타고서 이곳까지 약 한 30분 정도 이동을 해가지고 노하도 북단에 있는 산양항에 도착을 했습니다. 이곳에 노하도는 옛날에 윤선도 선생님과 밀접한 관계가 있는 곳입니다. 윤선도 선생님이 이곳에 올 때 노비 아이를 데리고 왔다 해가지고 노하도로 시작을 해가지고 노하도가 됐답니다. 이제 노하도 쪽에 이제 북단에서 항에 도착을 했는데 이곳에서 다시 보길도 쪽으로 가려면은 남쪽에 있는 이목항 쪽으로 다 이동을 해야 됩니다. 이곳에서 거리는 약 한 10km 정도 또 남단으로다가 또 이동을 하도록 하겠습니다. 자, 도로를 따라서 올라가다가 도로변에 유채밭이 이렇게 노랗게 아름답게 피어 있어 가지고 잠시 머물렀습니다. 우리 제주도 가면은 유채밭을 보면은 사진 찍는데 한 번에 2,000원씩 돈을 내야 되죠. 이곳에 오니까 이게 도로변에 이렇게 있는데 돈 받는 것도 없습니다. 무료로다가 구경을 시켜나고 가겠습니다. 자, 유채꽃이 이렇게 아름답게 피었습니다. 와, 아주 멋집니다. 자, 사진 한번 찍겠습니다. 하나 둘 셋, 하나 둘 셋. 뭐가 넘는 이 옆에 구간을 만나가지고 힘겹게 올라가고 있습니다. 경사도가 제법 높아 보입니다. 어떻게 올라갈까요? 하나 둘 셋 넷, 둘 셋 넷, 이렇게 하다 보면은 정상까지 도착을 하겠죠. 이곳에 또 박창근
기념탑이라고 해가지고 보여가지고 잠시 멈췄습니다. 어떤 내용인가 하고 봤더니만은 1949년도에 북한군에 저항하기 위해 가지고 10여 명이 6탄으로다가 수탄을 들고서 방어를 했다. 그런데 이 지역에 사는 박창근 상사라고 합니다. 그래가지고 요새 기념탑이 있는 것을 잠시 둘러보고 지나갑니다. 이쪽에 또 섬이기 때문에 해풍이 이렇게 강합니다. 대구키가 아주 강하게 펄럭대는 풍경을 볼 수 있습니다. 이 정도면 풍속 8m에서 10m 정도 될 것 같습니다. 자전거 타고 남쪽으로 어떻게 갈지 걱정이 됩니다. 자, 자그마한 섬마을의 노화읍 소재지를 통과해 가지고 이제 보길대교를 건너려고 지금 진행을 하고 있습니다. 자, 노화읍에 들어와가지고 하나로마트가 있어가지고 저녁 식재료 준비를 해가지고 위에다가 짐을 또 추가로 얹었더니만은 짐이 더 커졌습니다. 짐을 이렇게 방수 주머니에 넣어가지고 이거는 피라노 발톱이라고 이렇게 밴딩이 있습니다. 얘에다 걸어주면 되고 이렇게 마음대로 이렇게 조절할 수 있는 끈이 돼 있는 피라노 발톱이라는 이런 걸 이용해 가지고 고정을 하고서 했는데 설마 떨어지진 않겠죠? 짐이 저 부풀어 놨습니다. 보길대교를 건너가지고 보길도로 들어가기 위해 가지고 왔습니다. 보니까 앞쪽에 주황색 아치교가 보여가지고 보니까 저게 보길대교입니다. 바로 앞쪽에 보이는 것이 보길대교인데 위로 차가 지나가고 있습니다. 와, 보길대교 중간쯤 오니까 바람이 장난 아닙니다. 자전거가 옆으로 막 휙휙 날리면서 바람 소리가 막 윙윙윙 들립니다. 와, 일단은 중간까지 왔습니다. 자, 보길대교를 건너면은 다도해 해상국립공원이라는 큰 이정표가 있는데 이곳에 보면은 이정표가 좌우로 되어 있습니다. 이게 둘레길 같은데 왼쪽 길과 오른쪽 길이 있습니다. 왼쪽 길로 가면은 송시열 걸신바위까지 7.7km, 오른쪽으로 가면은 보죽산까지 12.6km. 자, 하지만은 이곳에는 또 일주도로가 연결이 안 돼 있는 걸로 알기 때문에 어느 쪽에 갔다가 다시 이전까지 나왔다가 진입을 해야 될 것 같습니다. 점을 쳐보겠습니다. 어느 쪽으로 먼저 갈지. 자, 어느 쪽으로 갈까요? 이상한데? 왼쪽으로 가겠습니다. 일단은 왼쪽으로 가가지고 일주를 하고 나가지고 다시 도로 나오도록 하겠습니다. 그래도 이곳에 들어오니까 섬지역이지만은 하나로마트도 섬마다 하나씩 보입니다. 그리고 또 편의점도 보이고 뭐 그런 대로 불편한 점이 없이 아마 자켓 여행을 할 수 있을 것 같습니다. 자, 현재는 보길도의 동쪽 해안선을 따라 가지고 일주도로를 따라서 끝까지 이동을 하려고 지금 오고 있습니다. 이곳에는 또 해풍이 강하게 불기 때문에 라이딩하기 조건이 상당히 좀 좋지는 않습니다. 이 주변에 오면은 전형적인 또 어촌 마을, 뭐 특별한 것이 없습니다. 옆으로 보이는 잔잔한 바닷가에 보면은 전복 양식장, 온통 보이는 것은 양식장만 이렇게 보이고 특별한 것을 볼 것은 없습니다. 와, 전방을 보십시오. 도로의 급경사 구간 무시무시합니다. 여지껏 한참 동안 오면서 해안선이 편안했었는데 마지막 한 1.5km 구간을 남겨두고서 이렇게로 무시무시한 어필 구간이 나옵니다. 와, 경사도가 너무 높아 가지고 밀어 올리기도 힘듭니다. 지금 중간에 올라가다가 멈추지 않을지 모르겠습니다. 하나 둘 하나 둘 하나 둘 셋 넷 오리 꽥꽥 돼지 꿀꿀 강아지 멍멍. 자, 조금 전에 가마득한 경사로를 따라가지고 아주 힘겹게 여기까지 자전거를 밀어 올렸습니다. 경사도가 15%가 넘었습니다. 정상에 올라서니까 또 바로 아래쪽을 반대쪽을 내려다 보니까 이렇게 동백나무 가로수가 이렇게 조성되어 있는 아래쪽 내려다 보니까 또 가마득합니다. 올라올 때보다 더 경사도가 더 심합니다. 과연 이곳을 내려가야 할까요? 포기하고 돌아가야 될까요? 와, 경사로가 정말 만만치 않습니다. 경사도 이거 한 20% 가까이 될 것 같습니다. 올라올 때는.
자, 보길도에 들어와 가지고 동쪽에 있는 해안선을 따라 가지고 일주도로 끝까지 와봤습니다. 왔더니만은 그쪽에는 도로가 끊어진 상태입니다. 앞쪽으로는 저 어장이 이렇게 보이는 곳, 이곳에는 또 도로가 끊어진 상태. 뭐가 있느냐 봤더니만은 송시열 암각 시문이 있는데 300m의 산속에 아마 있는 것 같습니다. 이곳을 또 여기까지 일부러 또 왔으니까 한번 또 가봐야 되겠죠. 이곳은 자전거가 갈 수가 없는 등산로입니다. 트레킹길이기 때문에 이 길을 따라 가지고 걸어서 아마 가봐야 될 것 같습니다. 자, 이곳에 오니까 입구에 화장실도 있고 여기에 관광 안내도가 있습니다. 자, 보면은 저는 이목항 이 주변에서 해가지고 보길대교로 해가지고 지금 이쪽 동쪽에 있는 이쪽 일주도로를 따라 가지고 끝까지 와가지고 현재 위치 여기까지 왔습니다. 그쪽에 가면은 송시열 걸신바위가 있다는데 보길도에서 또 유명한 명승지입니다. 또 이것을 안 가볼 역사적인 의미가 있는 곳인데 안 가볼 수가 없어 가지고 일단은 자전거를 주차하고 걸어서 갔다 오도록 하겠습니다. 자, 보길도의 동쪽 해안선 도로를 따라 가지고 끝까지 왔더니만은 조금 전에 도로가 끊어지고 트레킹로가 있어 가지고 뒤뚱뒤뚱 하면서 약 300m를 걸어서 왔더니만은 그쪽에 오니까 바로 앞쪽에는 이렇게 양식장이 드넓게 펼쳐져 있는 풍경을 볼 수가 있습니다. 그리고 또 반대쪽에 보면은 이렇게 가파른 바위 안반 절벽이 보입니다. 자, 보니까 입구에 이렇게 송시열 안각 시문에 대해서 설명해 놓은 곳이 있어서 잠시 미리 보고 가도록 하겠습니다. 우암 송시열은 숙종에게 왕세자 책봉 반대 상소를 올려서 1689년에 83세의 나이로 제주도로 유배 가던 중 폭풍을 만나 이곳 보길도 백도리에 잠시 머물던 중 암벽에 오원절구 시를 남겼다. 지역에서는 우암 송시열 걸신바위라고도 부른다. 그 내용으로 볼 것 같으면은 내용을 한문으로 써놨지만 여기 한글로 번역을 해놨기 때문에 미리 보도록 하겠습니다. 83 늙은 몸이 멀고 찬 바다 한가운데 있구나. 한마디 말이 무슨 큰 죄이기에 3번이나 쫓겨나니 역시 궁하다. 북녘의 상강님을 우러르며 남쪽 바다 바람 잡기만 기다리네. 이 담비 가도 내리신 옛 은혜에 감격하여 외로이 흐느껴 우네. 자, 현재 신문을 읽으면서 자세히는 모르지만은 그래도 그 내용으로 볼 때 너무나 참 이 유배 생활을 하면서 힘들었던 그 심정을 고백하는 그런 내용입니다. 자, 원문이 어디 있는지 원문을 보도록 하겠습니다. 자, 송시열의 안각 시문이 어디 있는가? 온 바위를 다 쳐다봤더니만 안 보입니다. 그런데 이곳에 또 이렇게 송시열 안각 시문이라고 이렇게 표시를 해 놔 가지고 딱 주변을 보니까 이렇게 자그마한 한문으로 표기된 글이 있습니다. 자, 이 주변에 보면은 이렇게 글을 써놨는데 역사가 좀 오래되고 세월의 흔적이 비바람에 닦이고 습기를 쓸려 나가고 해가지고 거의 글씨가 지금 희미한 게 잘 보이지 않습니다. 자, 지금까지는 우암 송시열 선생의 걸신바위에 대해서 한참 동안 심도 있게 둘러보는 시간을 가졌습니다. 얼핏 들으면 또 너무나 복잡하고 무슨 내용인지 모르겠지만은 쉽게 말해가지고 우암 송시열 선생은 조선시대 때 당파 싸움에서 결국은 밀려나가지고 제주도로 귀향을 가던 중에 풍랑을 만나가지고 배가 난파되는 바람에 결국은 보길도에서 머물렀다가 저 글을 남겼다는 그런 역사의 아픈 흔적을 기록한 글입니다. 자, 오늘은 라이딩 종료해야 될 것 같습니다. 조금 전에 우암 송시열 걸신바위를 보고서 고갯길을 넘어가지고 오늘하고 힘겹게 올라왔었는데 또 내리막길을 내려오다 보니까 아까 올라갈 때 못 봤는데 여기에 또 이런 또 하나의 무료 호텔이 하나 있습니다. 아까 못 봤는데 갑자기 뭐 여우가 둔갑해서 생긴 건 아니겠죠?
아직 해가 5시가 넘었는데 아직도 해가 아주 한 발은 남았습니다. 하지만은 또 욕심을 내다 보면은 끝없이 갈 거고, 오늘 첫날이기 때문에 좀 일찍 라이딩을 마치고 편안하게 이곳에서 하룻밤 야영하도록 하겠습니다. 자, 호텔 체크인 하겠습니다. 참 이번에 자캠 여행 나와가지고 오랜만에 참 시간적 여유를 갖습니다. 오늘은 해가 아주 한 발은 남았는데 라이딩 종료하고 이렇게 또 일찍 마치고서 쉬니까 참 편합니다. 그동안에는 종주 라이딩 개념으로다가 하루에 100km, 120km씩 무조건 그냥 강행을 해가지고 빨리 마치기 위해 가지고 참 그 힘든 여행을 했었는데, 이번에는 또 섬 투어는 다른 방법으로 진행하기로 했습니다. 뭐 가는 거리가 문제가 아니고 섬을 구석구석 돌아보면서 이 주변 환경도 구경하고 역사적인 의미도 짚어가면서 이런 의미로다가 이번엔 여행을 나왔기 때문에 여유 있게로 이렇게 여행을 하기로 했습니다. 그러다 보니까 오늘은 일찍 마쳤는데 뭐 텐트도 치기 전에 그냥 이렇게 간식 먹으면서 잠시 쉬어가면서 지금 이제 해 떨어지기 전에 물 빠진 갯벌까지 바라보면서 이런 시간적으로 여유를 갖습니다. 자, 오늘도 보람찬 하루 일과를 끝내고 즐거운 식사 시간이 됐습니다. 이제 식사 준비를 해가지고 이제 식사를 하려고 하는데 지금 밖에 바람이 장난 아닙니다. 텐트 치고 났는데 바람이 막 텐트를 들이 흔들어 대고 하는데 오늘 밤에 텐트 안 날아갈지 모르겠습니다. 일단 밥이나 먹고 보겠습니다. 오늘은 오뚜기 3분 카레도 준비됐습니다. 자, 이렇게 가지고 딱 찢어가지고 밥 위에다가 딱 덮밥을 해서 먹겠죠. 덮밥을 해가지고 이렇게 맛있게 먹겠습니다. 카레는 원래 인도 사람들이 좋아하는데 손으로 조물조물 해가지고 먹어야 제맛있는지를 느낄 수 있다고 하는데 한국 사람이기 때문에 손으로 못 만지겠죠. 자, 저녁밥을 먹겠습니다. 감사히 먹겠습니다. 맛있다.